shape. 'Cause no one knows what it's like to walk in your 우와. 자, 여러분 반갑습니다. 안녕하세요. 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 반갑습니다. 저는 재룡이라고 합니다. 저희 건담블릭의 메인 크리에이터고요. 오늘 지난달에 이어서 벌써 두 번째 안 사라지고 돌아왔습니다. 네, 오늘은 건담데이를 진행을 해보도록 하겠습니다. 저는 건담블릭의 크리에이터 재룡이고 오늘은 좀 지난달이랑은 다르게요. 지난달에는 좀 조립을 진짜 끝까지 하자라는 목적으로 시작을 했었는데 오늘 다른 컨텐츠들을 좀 준비를 했어요. 그래서 좀 다른 크리에이터 분들 그리고 강사님들 그리고 패널 분들을 모셔봤습니다. 네, 그러면은 오늘 일단 패널 소개부터 시작을 해보도록 하겠습니다. 먼저 뭐 아실 분들은 다 아실래나? 실루엣 보면 아실까요? 일단은 힌트는 제 친구입니다. 저희 건담블릭에 일주일에 한 번씩 나오고요. 그리고 건담이라는 친구죠. 자, 먼저 첫 번째 게스트 짜잔! 네. 뭐 다 알아. 아이상입니다. 안녕하세요. 와! 그래서 수요일마다 귀여우는 아이상입니다. 반가워요. 귀여운다고? 그냥 귀엽다고? 예. 큰일 났다, 야. 자, 두 번째 게스트입니다. 그래서 이분은 뭐 여러분들 많이 아시죠? 저희 건담블릭에서 저와 함께 활동하고 계시는 미안. 아이스님, 네. 아이스님! 안녕하세요. 건담블릭의 아이스입니다. 어디서 탈을. 미안해요. 아직. 자, 그러면, 세 번째 분인데, 요분은 모시기가 좀 힘들었어요. 이분, 지금 현재 강사입니다. 현직 강사분이세요. 그래서 먼저, 붓도색 강사하시는 박준호 강사님. 다음, 뭐 실루엣만 봐도 아실 분들은 아실 것 같은데 본인이 지금 니건담을 쓰겠다고 자처를 하시고 직접 니건담을 먼저 쓰신 카스케님입니다. 반갑습니다. 일단 이렇게 오늘 저를 포함해서 총 5분의 크리에이터 분들과 함께 시작을 합니다. 그래서 오늘의 방송 시간이랑 방송 어떻게 진행되고 어떤 걸 하는지를 먼저 알려드릴게요. 일단은 1부가 있고 2부가 있어요. 그래서 1부 때는 이제 신제품에 대한 조립과 그리고 소식을 전해드릴까 합니다. 일단 조립을 뭐 하는지는 카스키엘님이랑 같이 이야기를 해보도록 하고요. 오늘 쉬는 시간이 있어요. 1시간 20분이 먼저 조립과 신제품 소식으로 진행이 되고 그리고서 쉬는 시간 10분 가지는데 그 10분 동안 제가 따로 준비한 영상이 틀어지니까 그것도 많은 시청 부탁드릴게요. 그리고 2부 때는 제가 아까 모셨던 박준호 강사님을 모시고 붓도색 그리고 붓도색 하면서 간단한 웨더링이 가능하다면은 또 그 웨더링까지 같이 알아보는 시간을 가져보도록 하겠습니다. 그리고 또 하나가 이제 저희 즉석 설문조사가 있어요. 여러분들과 함께 저희와 함께 같이 하는 즉석 설문조사가 있습니다. 그거랑 마지막에 이제 저희 여러분들 많이 기대하시고 하셨던 고대하시던 퀴즈가 같이 나가니까 그때도 많이 시청 부탁드립니다. 자, 일단은 1부 시작을 해보도록 하겠습니다. 일단은 박준호 강사님이랑 아이상님은 일어나도록 하겠습니다. 2부 때 또 뵈야 되니까 이따 2부 때 봬요. 뵙도록 하겠습니다. 이따 뵐게요. 이따 뵙겠습니다. 부럽다. 혼자 서서 빨리 쉬고 싶다. 자, 일단은 카스케님이랑 오늘 조립 뭐 하는지랑 좀 알아볼게요. 그래서 오늘 조립 뭐 하시나요? 오늘 요거 어제 나왔던 요거 어제 나온 거 신제품. 어제 나온 거 이거. 키마리스 이거. 트루퍼를 오늘 조립을 트루퍼 하신다고 합니다. 오늘 이거 하기로 했습니다. 요거를 쭉 조립을 진행을 하실 거예요. 네, 1부 내내. 네, 진행할 거예요. 그래서 구석에 조그맣게 어떻게 진행이 되고 있는가, 얼마나 조립을 했는가는 여러분들이 직접 확인할 수 있도록 따로 영상을 띄울 거니까 그거 확인해 주시고요. 오늘 작업 내용은 어떻게 되나요? 지금 일단은 제가 재령님 따라한다고 저도 한번 미리 한번 몇 개는 내장 파츠는 뜯어놔봤어요. 프레임을? 네, 프레임을. 프레임을 직접 먼저 다듬어 놓으셨다고? 그래서 다듬어놔서 그거를 먼저 좀 해보고 네. 난 다음에
내장도 같이 한번 진행하는 시간을 가져볼까 합니다. 예, 그렇게 하기로 그리고 했어요. 카스케님은 여러분들 많이들 아시겠지만요. 현재 아프리카에서 현직 BJ로 활동을 하고 계세요. 그래서 제가 예, 간략하게 예, 준비한 영상이 있습니다. 잠깐 보실까요? 이거. 새벽 4시에 진행하는 극한 리뷰. 그렇습니다. 이런 분이세요. 이런 분이세요. 부끄럽다. 아유, 부끄러우실 것까지 자기가 준비해 주신 영상이면서 사실. 제가 편집했다는 거. 이거 예. 중간중간 이따가 제가 신제품 소식 진행하다가 중간에 한번 일단 프라모델 한번 다 싹 한 훑어보고 예. 얼마나 진행이 됐는지, 얼마나 진행을 했고, 얼마나 됐는지, 어디까지 진행이 됐는가도 확인을 해보도록 하겠습니다. 그때 이제 카스케님이 꿀팁도 주신대요. 네. 꿀팁도 한번 들어보도록 하겠습니다. 천천히 그러면은 저는 이거 진행하도록 네, 하겠습니다. 그럼 이거 계속 진행을 해주시고 그러면은 저는 일단 금요일까지 공개된 신제품들에 대한 소식을 한번 진행을 해보도록 하겠습니다. 네, 진행해 주세요. 예, 해보도록 하겠습니다. 자, 그러면 가봅시다. 가보도록 하죠. 네, 오늘 일단 또 저희 착하신 너무 착한 네, 아인스님과 함께 신제품에 대한 소식을 진행을 해보도록 하겠습니다. 뉴스데스크. 신제품 뉴스입니다. 신제품 뉴스입니다. 네, 여러분. 네. 그래서 일단은 제가 이미지들을 먼저 준비를 했어요. 여러분. 자, 그러면은 시작을 해보도록 하죠. 박쥐라니. 내가 왜 박쥐야? 난 MC야. 박쥐라니. 너무한 거 아니야? 화면 띄워주세요. 화면이 안 나옵니다. 네. 자, 먼저 아시죠? 저희가 한번 네. 진행을 했었던 저는 봤었죠. 에이시즈 키마이스 트루퍼 지금 조립을 하고 있어요. 한창 지금 조립이 네. 나가고 있죠. 네. 어제 발매했습니다. 박스 아트 결국에 나왔네. 그쵸? 아슬아슬하게. 끝까지. 근데 이게 내가 직접 두 눈으로 보고 왔지만 예. 몰드가 장난이 아니에요. 몰드가 와, 이거 보여요? 이 수많은 몰드가 보입니까? 뒤에부터 디테일가 장난이 아니야. 나 깜짝 놀랐어. 전보다 더 좋아졌는데 확실히 이렇게 보니까. 그냥 키마이스 훨씬 낫다니까. 음. 야, 근데 이게 중요한 거는 먹선 넣는 게 한 조립의 한 반 이상일 것 같다는 거. 하지만 너무 이쁘니까 봐주도록 합시다. 그러니까 풍은잭은 아니에요. 예. 풍은잭은 아니에요. 그거 좀 말해요. 예. 그리고 칼에다가 실드에다가 방금 봤던 이 레스까지 들어있다고 차까지. 하고 가장 신기했던 이 말 모드라 그래야 돼요? 정식 명칭이 없죠, 저거 아마? 그쵸? 아직은 공개된 게 제대로 없죠? 예. 그거 이렇게 액션 베이스는 별도가 아니라 구속이 되어 있는 게 있지만, 예, 일단 런더리스가 들어있는 걸로 알고 있어요. 저도 런더리스 하지만 스탠드가. 그걸로 한계가 있는지 공식 사진에서는. 왜 굳이 이렇게 했는지 모르겠습니다만. 켄타로스 모드라 그래야 되나 그냥? 그렇게 가죠. 그렇게 어차피 하면 그게 그거니까. 그렇죠. 자, 다음은 어제 같이 함께 발매한 그레이즈 리터. 카르타기. 그레이즈 리터 카르타기. 여러분들 뭐 보셨나요? 은근히 이거 나 완성된 모습 샘플을 보고 왔는데 네. 은근히 저게 좋아요. 사출색이 의외로 좋아요. 사출색이? 의외로 되게 오묘한 옥색 아니야, 옥색. 옥색, 정말 옥색. 근데 옥색이 좀 진해가지고 옥색이라고 하면 좀 별로고 그냥 청록색이다. 예. 아니 결례 경고 그래요. 뭐였지? 무슨 함대였냐? 우주 외연 통합 통제 통합 함대? 뭐 이렇게 이름이 복잡해. 많이 복잡하긴 하죠. 얘네 특징이 칼이 있어요. 실체검. 실체검. 희한하게 생긴 실체검을 쓰더라고요. 아무리 봐도 예식검인데 저거 디자인이. 실용성하고 좀 거리가 멀어 보이는데. 그러면은 쭉 한번 이 포즈가 좀 트레이드 마크 같은 걸로 박혔어요. 또 어디서 트레이즈의 짝퉁으로. 그 포즈가 일단 그레이즈라서 기본적으로는 굉장히 잘 잡히는 것 같습니다. 프레임은 뭐 그대로 갖다 썼겠죠. 그쵸. 그래가지고 여러모로 만지거나 조립할 때도 괜찮을 것 같은데 중요한 거는 이게 빨간색이 아무리 봐도 실이라는 거. 그렇지. 그쵸? 저거 때문에 빨간색을 따로 뽑아줄 것 같진 않아요. 다음으로 그러면은 이번에는 100분의 1 발바토스입니다. 6형태? 100분의 1이에요. 100분의 1. 6분의 1. 예, 맞습니다. 발바토스. 100분의 1 발바토스 제 6형태. 야!
언제나 이 박스 아트에는 아주 공을 잔뜩 많이 좀 많이 너무 많이 드리는 것 같은 느낌도 있어요. 그죠? 메이스가 3만 이 메이스가 3만 원이라 이거 너무 메이스가 3만 원. 메이스가 2개 들어 있어요. 메이스가 더블입니다. 중요한 건 일단 이 렌치 메이스가 들어가 있고 그리고 이 그레이즈 리터에서 따온 저 어깨 장갑이 또 들어가 있고 그리고 발은 또 신기해요. 발 왜 하이힐을 신었는지 모르겠어요. 왜일까요? 그냥 기존 발이 더 지상에 안전하지 않나? 아 근데 또 모르는 게 이게 애니메이션을 잠깐 봤었는데요. 애니메이션에 그렇게 나와요. 뭐가요? 서스펜션 얘기가 나와요. 갖다 붙인 거지 뭐. 갓바따 그렇죠. 갓바따 들어있습니다. 이렇게 머신 캐논포드 들어있고 메이스가 그 안 넣어주더니만 박수 박수. 여기에 야 이게 메이스가 드디어 이게 저거에 리액티브 아머에다가 네. 파이버까지 나 깜짝 놀랐다. 감동 먹었다. 정말로. 여태까지 안 내줬던 이유는 이걸 위해서였군. 그래. 신풍이야. 완전 신풍이야. 이게 짱입니다, 여러분. 예, 이거 사실상 이것 때문에 사는 분들도 계실 것 같아요. 그죠? 그리고 일단 기본 상태 프레임도 프레임. 있고, 프레임 전신 프레임. 발이 바뀌었구나. 예. 그렇죠. 저 하이힐 형태 하려면은 발이 똑같을 수밖에 없어. 그러면 발이 원래 안 되지. 납작했다가 길어진 거니까 완전 길어졌겠네. 키 커졌겠네요, 그죠? 키가 좀 커졌겠죠. 그러면은 이거 카스키엘님은 얘 발버터스 형태 어떻게 구입하시나요? 했죠. 100분의 1, 100분의 1. 덕분에 할 거예요. 할 거예요? 저 메이스 때문에. 메이스 때문에? 메이스 하나 때문에. 메이스 하나 때문에? 메이스 하나 때문에. 오케이. 메이스가 근데 너무 잘 나온 것 같아서. 왜냐면 100분의 1이랑 좀 HG랑은 다르게 100분의 1이라서는 몰드가 좀 더 자세히 들어가기도 했고, 파이벙커가 재현되기도 했고, 그래서. 손잡이가 조금만 더 길었으면 좋겠는데 그럼 짧아 보이는 감이 없지 않아 있네요. 그리고 이 100분의 1에서 아쉬운 게 지금 손잡이에 돌기 보이죠? 예. 저것 때문에 뭔가 신축이라고 해야 되나? 짧게 잡고 길게 잡고가 좀 힘든 경우도 있어요. 그게 이게 좀 딱 그 아쉽더라고요. 포인트에만 잡아야 되니까. 사포 자국 남는 건 어쩔 수 없죠. 이거는 숨겨지는 부분이 아니라 다 이렇게 드러내는 부분이라서 이거는 어쩔 수가 없을 것 같아요. 렌치 메이스 색분할이라고요? 그럴 리가요. 제가 이미 저는 오늘 준비는 안 했지만 샘플 사진을 보고 왔거든요. 렌치 메이스 얘 있죠. 밑에 있는 요 티라노 같은 놈 색분할 어떡해요? 없어요? 하얗습니다. 역시. 통짜 하얀색. 하얀색이에요. 실도 우리의 없어. 기대를 저버리지 않았어. 실도 없어. 아무것도 없어. 어색하세요. 그래서 이렇게 야 이거는 무슨 가면라이더도 아니고 어쨌든 파츠 퍼지가 되고 항상 보여주는 저 퍼즐 그렇죠. 형태. 편손에 무장손 있고요. 그리고 무장이 바뀝니다. 박격포랑 얘 뭐였지? 갑자기 기억이 안 나. 얘 왼쪽이 박격포고 그리고 얘가 미사일. 오른쪽이 박격포 얘가 기관포. 박격포랑 지간포. 오른쪽 박격포, 왼쪽 기관포. 그래서 어깨는 그레이즈한테 달아줘서 그레이즈 리터로도 만들어줄 수 있대요. 그러기 위해서 그레이즈를 사야죠. 결국. 다 돌려 쓰는 것이요. 이렇게. 그렇습니다. 다음입니다. 네, 100분의 1 건담 키마리스 부스터 사양입니다. 원래 HG에서는 부스터를 옵션 파츠로 빼놨죠. 그쵸? 옵션 파츠가 600엔이니까 이게 1000엔에다가 600엔, 1600엔이니까 되게 괜찮은 게 그래도 몰드가 상당히 잘 들어가 있어요. 그죠? 디테일 살려야죠. 1대100이니까. 그래도 몰드 특히 어깨에 많이 늘어난 것 같아요. 그런 느낌이 들어요. 문양이랑 같이 해갖고. 맞아요. 근데 잘 됐네. 이게 투퍼가 된다고? 하체를 갈아 끼워야 될 텐데. 그러니까 뭔가 마개조를 자뜩했겠죠. 그러니까 건담이지. 채팅창에도 올라오지만 과연 키마리스 트루퍼는 과연 100분의 1이 나올 수 있을까요? 지켜봐야 할 것 같습니다. 뒷모습이 몰드가 많기도 하고 부스터 때문에 굉장히 예쁘네요. 그죠? 프레임 당연히 머리까지 다 들어있다고 하고요. 전신. 이거는 봐도 이쁘긴 하네요. 그죠? MG는 없다. 그렇죠. 프레임 호환이라기보다는 이제 같은 100분의 1들의 전신 프레임이 들어가 있다는 걸 보여주는 사진이고요. 얘도 퍼즈가 가능하다는 거고 액션 포즈 다양하게. 자, 다음입니다. 아우, 거물급 하나 나오셨네, 오늘. 3월 말일. 예. 거의 말주. 그리고 건담 발버터스. 고해상도 하이 레솔루션. 고해상도라고 하이 레솔루션. 건담 발버터스입니다. 16,000엔. 16,000에. 16,000엔. 피지요, 무슨. 잠깐만. PG의 스트라이크 건담이 14,000엔이거든요. 예. 얘는 굉장한데 얘가 100분의 1이에요. MG 사이즈의 PG. 그치? 근데 중요한 거는
초합금이 들어간 다이캐스트, 관절이나 다이캐스트. 각부에 여러 군데 다이캐스트가 들어가서 무게감이 좀 있을 것이라는 거. 그렇고 프레임은 완성형이라는 거. 그렇죠. 어떻게 이거 카스케이님은 하이 레솔루션 어떻게 하십니까? 이거요? 예. 한숨부터 나와. 사고 싶은데 힘드네요. 지갑이 괴롭습니다. 네, 괴롭습니다. 아주 괴롭습니다. 그렇다네요. 여러분들은 시청자분들은 이거 사세요? 사신 분들 이미 예약하신 분들 계실 것 같은데 라플라스님 초콜릿 감사합니다. 아까 스티커 하나 주신 분도 감사해요. 살 수가 없으니라 채팅이 난 봤어. 질러야죠. 안 사면 못 사면 뭐야? 왜 대체적으로 사시는 분들일 거라고 생각을 했는데 못 사시는 분들이네. 가격이 확실히 부담되는 가격이긴 해요. 그렇죠. 그래도 여러분 100분의 1이에요. 똑같은 100분의 1이에요. 그 육형태 사다가 메이스 드려주면 되랑님 별풍선 단계로 팽가입 감사합니다. 망설이면 고품절 맞아요. 발매했을 때 바로 못 사면 안 돼요. 그쵸. 근데 여러분 또 모릅니다. 하이 레솔루션 나중에 못 구해가지고 엉엉 울지도 몰라요. 제가 늘상 말씀드리는 것 중 하나가 사고 후회할래요? 안 사고 후회할래요? 차라리 사고 후회해요. 그렇죠. 사고 차라리 후회한 다음에 파는 게 낫지. 후회하면 팔어 산 다음에. 그럼 되지. 근데 이게 다이캐스트에 진짜 많이 들어갔다. 다이캐스트 안 넣어주고 많이 그렇게 받으면 안 되지. 엉덩이, 고관절, 허리, 어깨, 팔꿈치, 무릎 뒤, 허벅지 뒤에 실린더에 발목에 발까지. 와, 많이 들어가긴 했네. 그리고 제가 이거 샘플 봤어요. 샘플은 저도 봤어요. 매장에서. 대체적으로 이게 파란색, 금색, 빨간색은 코팅이고 하얀색은 펄 뭐랬는데? 메탈릭 사출이라 했나? 그래가지고 대체적으로 다 언더게이트입니다. 그리고 이뻐. 색감이 이뻐. 대체적으로 언더게이트예요, 여러분. 의외로. 태도 짧긴 해. 굵어서 짧아 보이는 거지 뭐. 어차피 후드라 치잖아요, 뭐. 그렇죠? 다음입니다. MG 후리담. 또 기대작 중에 하나. 최근. 이거 비병이 나올 수밖에 없네요. 엄청난 품질에. 이거는 미치겠다. 포즈 잘 잡았네. 왜 잡지 사진 2개 준비했고 다음은 이제 샘플 조립한 사진이에요. 그래서 멋지다, 진짜. 프로포션 장난 아니다. 와. 여러분 프리덤 좋아하는 분 많죠? 이거 카스케님 이거 사시죠? 저 무조건 삽니다. 무조건 삽니다. 필구입니다. 타고 사야 돼 이거는. 저 이게 밤새도록 필구야, 이거. 줄 서서 할 겁니다. 여러분 이거 아무것도 안 한 가조립이에요. 근데 이래. 와 한숨 나오는 문제가 아니라 살 수 있을까? 과연 품절 빨리 되지 않을까? 예약이랍니다. 밤살라고. 진짜 밤살라고. 밤살라고? 뭐 한정판 사는 것도 아니고 밤까지 세요 그거를. 감사합니다 반에 사랑합니다 감사합니다 반다에. 이거는 명품입니다. 진짜 멋있긴 잘 나오긴 잘 나왔다. 얼굴 조형이 게이트 최소화됐네 되게. 작다 게이트 자국이. 잘 다듬으신 건가? 아니 안 다듬었어 이거 니퍼로만 뗀 건데. 그러네? 콕비트도 콕비 잘 보이고 허리 스커트도 괜찮고 몰드가 숨진다. 여러분 진짜 뭐 지금 채팅창에도 하나 봤는데 알바비? 모아 빨리 모아 모아야 될 것 같아. 이거는 필구 수준을 뛰어넘었다 여러분들. 진짜 지름신이 제대로 강림을 하시는데. 다리 두께가. 엉덩이 조형 스쿼트. 멋지네. 나도 저거 뒤에 보고 놀랬다. 그쵸? 보통은 그냥 그 한쪽 축 잡고 그냥 올리는 그게 단데. 그치. 요거는 멋지게 났네. 날개 크고. 아쉬운 거는 역시 검은색 날개 부분에 게이트가 얇게가 아니라 좀 두껍게 들어가 있다는 거. 저건 좀. 저기도 오픈 기믹 있던데요? 그래요? 날개 쪽에? 예, 날개 그 위쪽에 보면 지금. 저거 좀 틈이 있다. 예, 저거 있는 저게 그러네. 오픈 이렇게 되더라고요. 오, 멋있다. 역시 프리덤은 날개를 펴야. 날개빨이, 날개빨이죠. Shut up, take my money. take my money. 근데 중요한 거는 여러분 아직 MG 저스티스가 안 나왔다는 거. 나올 수 있을 것인가 과연. 똑같은 프레임 써가지고 MG 저스티스가 나올 수 있거든요. 충분히 가능하거든요. 클럽지 가나요? 클러치 가나요? 진짜 클러치다. 진짜 한정판 나오면 나 화낸다. 한정판 나오면 화낸다 진짜. 키라야마토. 키라키요. 네, 키라야마토까지. 다음 제품 보겠습니다. 아이고. 진정해요. 우리 재롱이 푹 좋아한다. 큰일 났다. 이쁘네요. 무슨 말이 필요하겠어. 퀀터입니다. 퀀터예요, 퀀터. 무려 퀀터입니다. 알지 퀀터입니다. 이거 말이 필요 없죠. 세대 사신다며요. 네, 세대 삽니다. 진짜로요? 세대 삽니다. 왜요? 무색 것 같아요? 아니. 에헤이. 세대만 사는 게 다행이지. 몰드가 참 잘 들어갔다고 생각을 하는 게 HG 때는 솔직히 말해서 좀 밋밋한 감이 없지 않아 있었는데요. 그렇죠. MG를 많이 따라가서 덕분에
좀 몰드도 많이 들어가 있고 그런 점에서 아주 좋은 것 같아요. 제품은 멋진데 이 포즈는 글쎄다다. 공산 탈춤이래. 이 포즈는 진짜 좀 별론 게 전반적으로 좀 심심해요. 아무래도 이거는 샘플 사진이라서 네. 어쩔 수가 없지 싶어요. 포즈가 이상한 건 어쩔 수 없습니다. 좀 더 멋진 공식 사진 좀. 그렇죠. 멋있긴 하네요. 아, 버스터 소드. 버스터 소드까지 합체까지 가능하고요. 그렇죠. 쭉쭉 몰드가 역시 이거 지문을 왜 남겨 팔에다가 조립하는 사람이 못했구만. 지문을 궁금한 게 남겼어. 있는데. 예? 저 궁금한 게 있는데. 뭔데요? 원래 저렇게 샘플 사진 나올 때 네. 데칼은 안 붙여요. 안 붙여요? 네. 말 그대로 샘플. 궁금해가지고. 자 다음 보겠습니다. 요거. 소드비트 손잡이까지. 저게 그냥 무시해도 넘어가기 충분한 부분인데. 제현들 다 되어 있는 거. 다음입니다. 다시 나왔네요. 네 나왔습니다. 다시 나오네. 썬더볼트 이게 2013년인가요? 13년인가? 그쯤에 그쯤에 13년? 나왔지. 12년 말? 13년 초 그때 판매를 했다가 재판을 안 했어요. 그랬죠. 그랬어요. 사이코 자쿠가 나온다고 합니다. 애니메이션 버전. 그래가지고 이 빠방한 참고로 말씀드리면은 원래 HG는 기본 대상 연령이 8세예요. 그쵸. 근데 이 사이코 자쿠만 15세예요. 애들은 하지 마라. 어깨 스파이크가 엄청 뾰족해요. 아, 그랬습니다. 장난 아닙니다. 저거 끼운다고 잘못 누르다가 맞아. 찔려요, 진짜. 손이 아파. 아파. 이 엄청난 바주카들 굉장히 멋있습니다. 백팩이 굉장히 무겁다는 거, 스탠드도 부속이라는 거 알아두시고 다음 보겠습니다. 썬더볼트판 짐입니다. 썬더볼트판 짐. 자쿠가 나왔으니 폭죽이라. 짐도 나와야죠. 예. 이게 중요한 거는 서브암이 전개가 돼서 저렇게 실드를 2개를 들 수 있다는 사실. 이것도 재판이에요, 사실상. 애니메이션 그렇죠. 컬러로 나온다고 하는데 똑같아요, 사실. 솔직히 그냥. 컬러 차이를 못 느끼겠어요. 아무리 그쵸. 봐도. 못나치, 저기, 차이가 안 나나요? 없어요. 저는- 컬러밖에 없어요. 컬러가 바뀌었다고 하는데 그 예. 컬러도 크게 차이가 안 나요. 그쵸. 그 차이가 안 나요? 네. 오. 이거 HG입니다, 여러분. HG 짐입니다. 썬더볼트 버전. 참고로 얘가 짐인데 짐 주제 1,800엔이에요. 볼륨감 있잖아. 장난 아니에요. 엄청 비싸. 근데 중요한 건 저 버니어들 수많은 버니어들이 분할이라는 거. 그렇죠. 바로 드시면 저거- 됩니다. 이것도 분할이고. 어, 장난 아니에요. 엄청 멋있다. 어깨, 등, 뭐 기타 등등. 아우, 그렇습니다. 많습니다. 다음입니다. 프라모 건담. 다 나오는구나. 프라모 건담. 야, 이건 4월이에요. 아까 짐이랑 사이코자콘 5월인가 그런데 얘는 4월이야. 얘 저건 먼저. 사고 싶다. 얘 먼저 나와요. 그래갖고 얘도 애니메이션 컬러라고 했지만 사실상 크게 바뀐 건 없습니다. 프라모 건담 무려 실드는 4개, 실드 4장. 4장, 거기에 프로펠러 백팩. 탱크, 와우. 후방, 스러스터 분할 모든 것이 고품질이라는 사실. 여러분들도 사보면 이게 처음에 나올 때 저게 뭐야? 저거 건담 정사 맞아? 이러면서 막 뭐라고 했지만 프라모델은 깔 수가 없습니다. 여러분 한번 사보시면 느낌이 확 달라요. 다음 수언더볼트판 은사쿠2 플러스 빅건입니다. 건. 이름 그대로 빅건. 빅건 말 그대로의 빅건. 야 이거는 제품이 2개 들어있어요. 그죠? 그렇죠. 2개 들어있는 거 다름없어요. 2개 겸 매뉴얼도 2장 들어 두 권 들어있죠? 따로따로 그죠? 돼 있어. 따로따로. 이게 가격은 근데 빠박하다는 거야. HG 2개 합쳐놓은 거라는 거. 가격도 2배. 가격이 더블이에요. 3,800엔입니다. 장난 아닙니다. 이거 4월에 나온대요. 이것도 얼마 안 남았어요. 그때 못 사셨던 분들 요거 하나 사두시면 써먹기 좋아요. 맞아요. 큼지막해갖고 어디다가 다 묻혀도 돼 이거. 근데 이게 좀 달라진 게 있다? 이게 샘플이라 C를 안 붙여서 그런가? 이게 원래 이거 좀 원래- 금색 좀 되게 많잖아. 공사장 컬러 그건데. 공사장 컬러 맞고 되게 검은색, 노란색, 그러니까. 빗살무늬 되게 많잖아요. 네. 근데 요건 좀 없다? 샘플이니까라고 일단은 생각을 좀 해봅시다. 설마 그걸 빼진 않았겠지. 아이고 저런 아마존에서 직구를 하셨는데 재판을 한다고. 아이고. 힘내시기 바랍니다. 힘내시기 좋네요. 바랍니다. 네. 글이 다를 건 없는데 중요한 건 환율이죠. 거기선 더 비싸게 샀을 수도 있는데 힘내시기 바랍니다. 이거는 또 다음 이거는 그냥 이거는 단품으로도 나온대요. 또 단품도 나오고요. 제품이 따로 또 있죠 이것도. 따로 있으니까. 다음입니다. 바프. 뭐야 이거? HG D 오리진입니다. 자쿠가 오리진 프레임으로 나올까요? 안 나오지 않을까요? 안 나올 가능성도 커요. 얘 바프 이건 D 오리진의 초창기의 모빌 슈트. 가격이 좀 셉니다. 노래인데 세다고요? 미묘해요. 원래 샤자쿠도 1,800엔인가 그래요. 아니 걔는 화려하잖아 무장 많고. 그렇긴 한데 얘도 무장 있어 왜 그래? 바주카에다가 실드에다가 저게 단 거 같은데? 거기다가
거기다가 히토크. 저게 얼마나 한다고? 저거 할 바에 얼마나 한다고? 그런가? 낚인 것 같은데? 낚시인데 이거? 낚인 것 같은데? 낚였는데? 아, 그래도 나름 프레임도 들어있겠죠. 잠깐만, 이게 그러니까 팔이 구프 디오리진 버전이고 다리가 약간 자쿠를 다 많이 닮았어. 섞었다는 느낌도 있네. 다음 자쿠번. 자구원. 샤쇼사는 그 친구들의 데님과 슬렌덕입니다. 퍼스트 건담의 초반 경험치 냠냠. 냠냠냠냠냠. 자쿠번. 그분들 대머리 아니구나. 나오십니다. 네. 데님 슬렌덕. 해서 공사판 이게 데님 거고 이게 슬렌덕이. 얘는 이거예요. 어깨 실드를 어디다 팔아먹고. 실드를 왜 안 꼈는지 모르겠습니다만. 일단 중요한 거는 일단 저 저격총이랑 바주카 둘 다 들어있다는 거. 샤 잡고 들어있던 무장 무장 기본이고. 그대로. 들어있고 거기에 머신건이랑 히토크까지 다 들어있다는 거. 무장은 풍성하네요. 동력선이 자쿠 원에서는 동력선을 집어넣었다가 효율이 떨어지고 뭐 씹힌다고? 전선 씹힌다고? 밸런스가 안 맞아서 동력선을 바깥으로 빼는 걸로 결정을 합니다. 그래서 자쿠 2의 밸런스 그렇게 동력선이 나와 있는 디자인이 된 거고요. 그렇습니다. 자, 다음 보도록 하겠습니다. SD에 탈을 썼지만 SD가 아닌 그것. 이야, 저건 저거는 진짜 사야겠더라. 이거 진짜 멋있지 않아요? 나 저거 깜짝 진짜 놀랐다니까. 사야겠더라. 한정판인 줄 알았어. 저도 한정판 이게 한정판인 중요한 건 줄 알았어요. 여러분 전신에 코팅이 되어 있기 때문에 가격이 세다는 겁니다. 2,500엔. 엔진 줄. SD지만 SD 가격이 아닌. 아이즈랑 똑같네. 그렇죠. 알지랑 같은 가격. 100분의 1 발바톡스와 같은 가격. 상당히 멋있다. 중요한 거는요. 슈페리올 드래곤에는 기능이 하나 있습니다. 변신? 변신. 귀엽대요. 근데 이거 변신이라기보다는 왠지 그냥 드래곤 탈 뒤집어 쓴 것 같은데 그냥. 못돼. 아니 변신이잖아. 쳐져요. 그러니까. 귀여운데? 네, 귀엽긴 하다. 귀여운데? 귀엽긴 하다. 야, 이렇다는 거. 굉장히 귀엽다는 거. 무기도 합체 가능하고요. 무기. 그렇죠? 얘는 그런 거 없죠? 쓸데없는 그 오리지널 기미. 없어요. 레전드 비빔 오리지널 기미가 없어요. 다행이야. 런너리스 스탠드가 이거 런너리스는 아니고요. SD한테 들어가는 스탠드가 하나 있어요. 이거 런너리스까지는 아닌 것 같은데. 런너리스 아니었어요? 저는 그건 줄 알았는데. 기본적으로 SD에 런너리스는 같다. 런너리스 맞는 것 같은데? 네, 런너리스 맞는 것 같은데. 맞네, 런너리스네. 근데 이전에 SD에 들어갔던 스탠드라도 비슷하게 생긴 게 있어가지고 헷갈렸어요. 그게 있어요. 런너리스 그 맞네요. 있죠. 맞아요. 있어요. 그 런너로 되어 있어요. 그 런너리스가 아니야. 다음입니다. HJUC 강 강. 리바이브. 강 뭐 없고요. 이름은 강입니다. 강이고요. 강 강. 뭐 없는 그냥 강. 심플한 강입니다. 일단 꺾인 손목이 부속되어 있어서 사벨 들기가 더 편해졌다는 거. 그쵸. 그리고 실드도 일단 부속이 됐다는 거. 분할도 잘 되어 있네요. 그게 답니다. 갑니다. 가동률 좋아졌습니다. 그게 다예요? 그게 다예요. 어깨 볼관절 들어갔다는 거. 그래서 덕분에 저거 안 됩니다. 강약약 못 만듭니다. 장발칸 못 만듭니다. 이거 밸류어드 포드 사셔봤자 의미 없다는 거? 그러면 둘 다 사셔야 된다는 거. 의미 없다는 거. 어쩔 수 없다는 거. 강무 없대요. 요것도 기다리시는 분들 많지 이거. 리본 100 이프리트 카이 3,500엔이지만 돈이 아깝지 않은 볼륨감 좋지, 디테일 좋지, 매우 멋지지. 좋지. 여러모로 좋지. 상당히 좋습니다. 역시 딴 말이 필요 없는 것 같아. 그죠? 이것도 나오면 또 사실 분들 많죠. 몰드도 많고 저 칼 주황색 클리어가 왜 이렇게 예쁜지 모르겠어. 저게 구프 때부터 특이하게 이뻐 저 칼이. 저는 특이하게 조금 되게 촌스러워 보이던데. 안 왜요? 그래요? 왜 뭐가 촌스러워 보여? 좀 그렇지 않아요? 나만 그런 거야? 뭐 개개인의 그리고- 취향 차라고 합시다. 그리고 일단 취향 중요한 건 찬것 같은데요? 파츠 분할이 상당히 잘 되어 있다는 거. 자, 그러면은 이게 여러분 근데 사이즈가 커요. 100분의 1이에요. 기본적으로 이때는 100분의 1에 리본 100는 대체적으로 약간 오버스케일이 좀 있어요. 그래서 사이즈감이 장난이 아니라는 거. 볼륨감 큽니다 이거. 기체 자체도. 보기에도 되게 잘 나온 것 같아요. 다음 보겠습니다. HG UC 구프 리바이브입니다. 앞에 애들보다는 좀 빈약하지만 그래도 앞에 너무 큰 걸 봤어. 그렇죠. 나온다는 거. 구프 리바이브는 뭐 없습니다. 기존에 여러분들 빌드 파이터즈 제품 많이 사보신 분들은 아실 텐데 예. 저 뭐지? 구프 R35 어. 거기서 많이 거의 비슷합니다. 예. 사람들이 그것 때문에 예측을 많이 했죠. 그렇죠. 어쩔 수 없이 구프다. 얘 나온다. 나온다. 그렇죠. 진짜 나왔습니다. 그래서 정말로 나왔다는 거. 가격 싸요. 1,500엔. 1,500에. 그렇죠. 자, 이렇게 뭐 무장도 주황색 클리어로 들어가 있고 잘 들어가 있고.
아, 요것도. 얘 히트로드는 참고로 연질이에요. 꺾을 수 내 맘대로 꺾을 수가 있어요. 꺾어줘야지 제맛이지, 저거는. 꺾여 있는 게 들어있는 게 아니라 내가 임의로 꺾을 수 있다는 거. 짜잔. 무장 수납. 수납 되는구나. 네, 수납 돼요. 좋네. 수납을 해야죠. 이게 좋아, 이게 좋아. 그게 좋네. 오, 저게 상당히 좋아. 무장도 일단 사벨이 2개 들어있어. 센스 있어. 원래 하나인데 설정상 그치. 2개 들어있고 오른쪽에 봐요. 오른손. 여기 발칸 손이 주먹 손이 있고 편 손이 있어. 이 심플한 매력 겸 이게 약간 서비스가 좋다. 원하는 포즈 때 나눠서 써먹을 수 있게. 그렇습니다. 이런 식으로도 활용을 해보시면 좋을 것 같습니다. 다음이 네 HG 빌드 파이터즈 이 웹 한정입니다, 여러분. 웹 한정판이에요. 한정판이라고 한정판. 아직 한국은 예약 안 받고 있는데 조만간 받을 것 같은데 4월달 출근도 아직도 이거 받았나 이미? 못 봤던 것 같은데. 못 봤어. 못 봤는 것 2,000원이야. 4월 출근데 4월 출근 얼마 안 남았는데. 건너뛰나 설마? 설마 이거 건너뛰면 아쉬워할 사람이 얼마나 많은데. 건너뛰지 이거 않겠죠. 무장이 장난. 와. 무장 장난 아니라니까. 또 집약하셨네, 무장 보니까. 일단 기본적으로 사회 종류가 집약되어 있는데 거기다가 라이플이 하나 추가. 야, 저 뒤에 빽빽빽 부분. 장난 아니지? 그거 다 갖다 붙인 거예요? 그거? 네, 다 갖다 붙이고 EGSR 모든 걸 다 갖다 붙이면서도 무장이 추가. 거기에 무장 추가? 네. 콘토보다 멋있다니. 콘토가 멋있다. 누구야? 컨터. 그건 용납 못할 거예요. 콘토야 뭐 저기다. 누구야? 외쳐 그건 용납 콘토. 못해. 그래서 기본적인 포즈나 액션 포즈는 상당히 잘 잡히고 아주 멋있는 모습을 보여주면 무장이 일단 세트가 이런 식으로. 통상하네. 그쵸. 라이플 이쁜데 추가된 거? 저게 원래 빔 라이플인데 앞에다가 뭐가 추가된 거구나. 그러네. 그러네. 원래 육전용 건담이나 이런 애들이 있어. 메가 런처 같은 그 포신을 달아놨네, 그러네. 앞쪽에다가. 하지만 한정판이라는 거 여러분. 그렇다는 콘터 거. 일반판이라는 거. 잘 알아두셔야 됩니다. 이건 못 사고 그건 살 수 있어. 기승전 컨터. 기승전 컨터. 자, 다음 뭘까요? 아하, 요거. HG 아이언 블루도퍼스 아스타로트입니다. 네. 여러분 아스타로트는 뭐 많이 아시겠지만 이 아이언 블루도퍼스 철혈의 오펀스에서 외전작이 시작을 합니다. 외전의 나왔어. 주인공이라고 보시면 돼요. 네. 중요한 거는 이제 원작상에서는 건담 26기까지가 확인이 된다는데 그중 하나예요. 그리고 발견 당시엔 프레임밖에 없었기 때문에 외장을 덕지덕지 여기저기서 갖다 붙였답니다. 그래서 이렇게 생겼어요. 근데 멋있어. 말도 안 돼. 저는 개인적으로 저거 생긴 게 GP03인가요? 스테이맨. 네, 그거하고 네. 많이 닮은 것 같은 특히 느낌이 많이 허리 들더라고요. 바인더. 그것 때문에. 허리 바인더 때문에. 모든 분들이 공감을 많이 하실 텐데 팔이 헬보이급이 아니라 여러분 이거 아우, 포즈 봐. 기본 손이 있고 추가로 그 겉에다가 외장에 달려 있는 네, 거대한 손이 있어요. 손이 또 따로 있죠. 팔이 손이 두 개예요. 그래서 왼손에. 그래서 대검이 접혔다가 펴졌다도 되고 기본적으로 머신건도 있고 아미나이프까지 추가가 되어 있는 모습입니다. 샘플 사진도 이래요. 아주 멋있어요. 특히나 이 대검이 접혔다 펴지는 기믹이 아주 좋은 것 같아요. 그죠? 난 가격이 너무 착해서 좋더라. 프레임이 아무리 봐도 이건 발바토스랑 동일하다고 볼 수밖에 없는 것 같습니다. 키마리스랑도 호환을 할 수 있을 것 같아요. 일부는. 기본적으로. 아직 발매를 안 했고 5월 달에 발매한다고 합니다, 여러분. 걱정 마시고 좀만 기다려보시면 될 것 같습니다. 다음입니다. 이거 그건가요? 그겁니다. 귀염귀염해. 그거예요. 그거구나. EX 스탠다드 SD. 네, 발바토스. 네. 아실 분들은 다 아시죠? 네. EX 스탠다드입니다. This is 프로토타입. 네, This is 프로토타입. 위에 보이시죠? 이 사진을 믿지 마세요. 네, 5월 발매 예정인데 가격을 미정이라고 합니다. 중요한 거는 미정인데 600엔쯤 할 것 같다는 그런 예상이 다 된다는 거. 모든 이별을 사람들이 지나가지 예상할 않았기 수 있다는 때문에. 바로 그렇다는 거. 이거 말하지 도색하면 않아도 재밌을 것 같아요. 노란색이 다 분할이 안 될 가능성이 높거든요. 실 예상합니다. 저 실이죠? 실이죠. 볼, 실이야. 어깨, 스커트, 무릎, 노란색 포인트들이 모두 다 도색이 안 되고 실일 가능성이 매우 크다는 거. 야, 이거 장난 아닙니다. 특히나 다행인 거는 허리가 실이 없다는 거. 원래 다 허리 실이었잖아. 걔네들 항상 그것 때문에 허리를 돌리다 보면 실이 떼져요, 막. 근데 문제가 있다면 저 가슴의 덕트가 실일 수도 있어. 저거 실인 것 같은데? 그것만은 참아줘. 그럴 수 있어. 내가 저 볼 때- 파란색과 실이 100방인데 저 저 빨간 건 내가 이해해줄게. 근데 파란 건 내가 못 봐주겠다. 원래 파츠는 하얀색인데 위에 가슴 파란색과 이 노란색은 실일 가능성이 크다는 T자 형태하고 붙이고 밑에 노란색 빨간색까지 쪽에 딱 봐줄게. 붙이고. 거. 예상된다, 그럴 수 저거. 있다는 거. 조심하시기 바랍니다. 혹시 사셨다면은
이거 조립했다가 후회하지 마시고요. 그냥 오리지널 기믹 쓰세요. 생각해보니까 바로 파란색이 오리지널 저거밖에 기믹. 없네. 뭐라고? 생각해보니까 파란색이 저기밖에 없네. 그러네. 파란색이 실이네 그러면 무조건 실이네. 빨간색, 파란색 무조건 실이고 중요한 건 메이스가 들어있어요. 메이스는 다행이야. 메이스와 블레이드 아니다. 테드와 블레이드 안테나를 합치면은 용자검이 됩니다. 아주 멋있는 용자검이 됩니다. 여러분들 한번 써먹어 보시기 바랍니다. 근데 포즈가 왜 또 저럴까? 왜 이러기는 멋있잖아. 멋있구먼. 겁나 아주 좋군. 좋구먼. 이게 겁나 좋군. 겁나 좋군. 겁나 좋군. 그래서 왜 이렇게 하는지 모르겠는데 메이스랑 활강포랑 합쳐요. 진짜로요? 합쳐져요. 근데 중요한 오리지널 거는 기믹. 오리지널 기믹인데 비율은 안 맞아요. 이거를 도대체 네, 어떻게 그냥- 쓰라고 만든 부장인 것인가? 메이스로 후레 치는 게 낫지 않나. 태도도 들어 있습니다. 걱정 마세요. 뭐 기본적으로는 도색되어 있는 거라서 내가 뭐라고 할 말은 없다. 실이 대체적일 것 같긴 한데. 다음으로 넘어가도록 하겠습니다. 와. 와우, 100분의 1 그림 게르데. 새벽 빠른 그림 여러분들 때. 뭐 그림 게르데 HG 발매했을 때도 굉장히 많은 호평을 들었습니다만 100분의 1은 더 호평을 들을 수 있을 거라는 예상이 됩니다. 왜냐? 아주 좋아요. 가격은 2,500엔입니다. 100분의 싸다. 1이에요. 2,500원이면 근데 일단 전신 프레임이 있고 외장 분할도 잘 되어 있어요. HG에선 되지 않았던 팔이랑 종아리에 있는 하얀 색깔 동력선이 분할이 되어 있어요. 어떻게 될지 모르겠습니다만 또 이제 일단은 들어있는 그림겔드의 칼은 발키리 소드는 수납도 다 가능하고 실드 분할도 아주 잘 되어 있고 몰드도 깔끔하게 잘 들어가 있고요. 전반적으로 아주 좋은 품질을 가지고 있어요. 거기에 머리 저거. 깜짝 놀랐어. 분명 C일 것이다. C이어야 한다. 아니었어. 내부가 분할이 되어 있어요. 아 진짜요? 내부 센서가 분할이 되어 있어요. 야, 이거를 개꿀이네. 장난 아니야. 와, 이건 미쳤다. 저거 솔직히 그렇게 공 안 들어도 되는 부분인데. 그러니까요. 몰드도 좋고 와 전반적으로 디테일 퀄리티 좋고. 높습니다. 저 사야겠다. 팔 동력선도 그죠? 카스케이님 사고 싶지? 저거 사야 돼. 그니까. 사야 돼. 이건 저거 사야 사야 돼. 돼. 자 일단 전신 프레임이 또 있습니다. 프레임. 발 빼고 프레임까지 다 있어요. 동력선 분할되어 있고 무릎도 동력선 분할되어 있네. 아주 좋네요. 턱도 그렇고. 다음 보겠습니다. 오늘의 마지막이에요. 이 특이한 형태. HGIBO 명칭 미정. 명칭이죠. 얘 이름 언제 나올까? 이름 뭘까 얘는? 아니, 기상천외한 근데- 이름일 것 같은데. 발매일 다 정해져 있고 가격 다 나오는데 왜 이름이 미정이야. 그러니까. 그것도 그런데 중요한 거는 주먹이 기존의 주먹 손이랑 좀 달라요. 얘 격투인가 봐 싸우는 방식이. 희한해. 저렇게 생겨놓고 격투야? 이게 도끼가 2개 들어있어요. 뭐지? 자, 요 이미지는 이제 무장들이랑 옵션 파츠들이에요. 손도 들어있고, 약간 이게 무장을 주기 위한 것 같아요. 그리고 도끼가 도끼 2 자루에다가 도끼. 뭐 다양하네요. 심플한데? 야, 도끼가 되게 큰데 이렇게 보니까. 이렇게 보면 좀 아니야, 기본적으로는 똑같을 거야. 크게 다를 건 없어 보입니다. 예. 도끼요? 아까 여기 왼쪽 아래에 있는 편손에다가 낄 것 같아요. 똑같은데요? 그쵸? 네. 약간 손잡이가 약간 좀 더 줄여졌다. 디테일이 들어갔어요. 약간 조형 좀- 바뀌고. 자, 일단 오늘 준비한 건프라 소식은 여기까지입니다. 여러분들 일단 어떻게 잘 보셨습니까? 아인 기체는 맞을 거예요. 파일럿은 아인이 맞아요. 네. 근데 이름이 무엇이냐? 그렇죠. 이름이 관심사는. 무엇이냐가 문제죠. 일단은 지금 일단 소식이 하나 끝났으니까 일단 우리 카스케이님 조립하고 있는 거 얼마나 진행이 되었는가 확인을 해볼 겸 좀 이동을 해서 알아보도록 하겠습니다. 짜잔. 안녕하세요. 네, 안녕하세요. 어디까지 진행이 됐는지 상체 프레임 끝났어요. 감시하러 왔습니다. 감시야. 혼나는 거 아닌가 모르겠네요. 네, 혼날 여러분, 것 같은데 나 어떻게 해? 뭐 혼나. 뭐야? 30분 동안 상체밖에 만들었어요? 내가 좀 느려요. 그래서 빨리 만들려고 하고 있는데. 자, 그러면은 어디까지 진행이 됐는지 여러분 본격적으로 한번 보여드리도록 하겠습니다. 요거 점검 들어갑니다. 점검 들어갑니다. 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 나와라. 안 들어가네요. 빨리 들어가 주세요. 네. 프레임. 이렇게 은근히 팔은 심플하네요. 똑같. 근데 손이 손도 심플하고 아, 기존이랑 다르진 않나? 다르진 않은 것 같아요. 크게 다르진 않은 네. 것 같아요. 이렇게 되고 등 뒤집어도- 쪽도 기존의 키마리스랑 동일한 것 같군요. 어깨가 좀 바뀌었나요 혹시? 아니요, 안 바뀐 안 바꿨어요? 거. 근데 이거를 확인할 수 있지 않을까요? 여기 보면은 네. 그 러너 뜯어내고 나니까 요게 있더라고. 어떤 거요? 아니 요거. 그거 아닌가? 요거. 기존의 건담 프레임이 런너가 두 자루. 근데 요거 있잖아요. 요게. 런너명이 HGIBO 건담 프레임 2네요. 예, 원래 키마리스에 들어있었던 건담 프레임 2 런너와 동일합니다. 동일한 건가요? 예, 동일한 겁니다. 기존에 그 발바토스가 건담 프레임 1번, 키마리스가 2번, 그리고 구시온 리베이크가 3번이었거든요. 3번이었고. 네.
그런 식으로 되는 건가요? 똑같아요. 근데 하체가 많이 바뀌지 않았어요? 하체가 요게 이렇게 허리가 바뀌었네. 허리 프레임 바뀌었고요. 허리가 요건 바뀌었어요. 허리 프레임 바뀌었고 다리 다리 좀 한번 보여주세요. 다리는 프레임은 기본적으로 이렇게 되네요. 이런 식으로. 아 발목이 동그란 부분인가 봐요. 네, 이렇게. 요렇게 밑에가 발목이고 위에가 무릎이고. 네, 이렇게 되는 것 같아요. 괜찮네. 네, 나쁘지 않아요. 이거 오늘 저녁에 이거 애니메이션에 나오죠, 이 녀석 이제, 그죠? 예, 나왔죠. 저번 주 예고편에서 그쵸. 잠깐 1초 정도? 아주 살짝. 내 탓 아니에요, 여러분. 캡처하기도 힘들 정도로. 예, 잠깐 이렇게 쑥 나왔었는데. 지나가요. 예. 자 그러면은 네. 이쯤 돼서 궁금한 게 하나 생겼습니다. 네네네네. 과연 그 니퍼. 아까 알려주신다던 니퍼 작업하는 데랑 그 아트나이프 작업하는데 그 꿀팁? 꿀팁. 알려주시면. 알려드릴까요? 네. 니퍼 일단 먼저 좀 알려드릴게요. 네. 요 니퍼. 니퍼. 요 니퍼인데, 니퍼는 대부분 이제 보실 때 급하니까 마음이 급해서 네네네. 이렇게 바로 이렇게 자르시는 분들이 많아요. 대고 이렇게 자르고 해서 바로 조립. 그렇게 하지 마시고요. 네네. 잘 보시면 여기 요 부분 잘 보시면 게이트. 이렇게 되어 있는 부분이 있고 이렇게 보면 두껍죠. 두껍죠. 그렇죠. 이렇게 보면 두껍네. 위에서 보면 두껍네요. 위에서 보면 두껍죠. 근데 이렇게 보면은 옆에서 보면 얇아요. 굉장히 얇아요. 엄청 얇아요. 얇죠. 그래서 얇아요. 자르실 때 네네네. 이렇게 뒤집어 가지고 네네네. 요렇게 요면을 해서 요렇게 해서 요렇게 최대한 결에 요렇게 맞게끔 얇은 부분에 맞춰서 이렇게 한번 잘라주시고 그리고 여기도 이런 식으로 잘라주시고 최대한 수평을 맞춰가면서 수평 그런 식으로 이렇게 하면서 이렇게 잘라주시면 그리고 여기도 하나 더 있네요. 그러네요. 낚였네요. 낚일 것까지야. 그거 가지고 낚았다 그래. 그걸. 이렇게 해서 잘라주시면 아무래도 상처가 좀 덜 남아요. 그러네요. 네. 최소화되는 느낌이 있네요. 조금 이게 니퍼가 이렇게 해도 좀 상처가 덜 남죠. 좀 두꺼운 니퍼여도 얘가 거기까지는 초점이 안 잡아요. 일단은 그렇구나. 상처가 얇게 넓어서 좀 더 뭐라 그래야 되냐, 다듬기 편하게? 네, 그렇게 돼 있죠. 최소한 후 작업하기엔 좀 편하게. 요거 되게 그러니까 요렇게 하시는 분들이 있는데 이렇게 하지 마시고 이렇게 돌려서도 해보시고 이렇게 해서 좀 편한 정성을 들여서 잘라주시면 방법을. 하시면 되게 깔끔하게 나오고요. 그레이즈가 쐐기형 게이트의 대표적인가요? 전혀 그렇지 않습니다. 쐐기형 게이트의 시초는 더불어입니다. 하하하하. 그리고 HG 더불어 건담. 그리고 이제 아트나이프. 요게 이제 아까 그 결대로 자르다라고 한 게 니퍼 꿀팁이었고 그다음에 이제 아트나이프. 아트나이프가 진짜 위험하거든요. 딱 보시기에도 그쵸. 지금 칼날이 장난이 아닙니다. 장난이 지금. 완전 뾰족해. 이거 메스라고 봐도 별반 다른 게 없어요. 그 정도로. 많이 아플 것 같아요. 저도 예전에 잠깐 찔려봤는데 네. 상처가 작았는데요. 네. 일주일 동안 아프더라고요. 욱신욱신해요. 안 나. 상처가 안 안 나? 나. 안 신기해. 나. 그래서 잡으실 때 주의하실 게 있는데 대부분 이제 칼이니까 이렇게 길게 잡으시는 분들이 많아요. 여기 잡는다 그래서 이렇게 잡는 분들이 많은데 이렇게 말고 최대한 짧게 잡아주시고 짧게 잡아주신 다음에 요 칼등을 엄지로 이렇게 지지를 하세요. 엄지로 지지를 한 다음에 완전 짧게 잡으시네요. 완전 짧게 잡고 이거는 근데 앞으로 나가시지 뒤로 오시는지 그거는 케이스 바이 케이스예요. 케바케. 편하신 대로 해주시면 되고 그래서 살짝 해서 엄지손가락에 살짝 힘을 주어가면서 그냥 살짝 움직이는 살짝. 힘을 너무 많이 주지 마라라는 이렇게 그런 해서 이렇게 이유인 것 같습니다. 살짝씩만 해주면 무서워서 아트나이프 말고 손톱깎이로 하신다는 분도 계세요. 그러니까 이게 다치지 않는 제일 좋은 방법이라서 아트나이프 안 쓰고 바로 사포질하면 어떤가요? 그렇게 되면은 그 사포질을 되게 거친 걸 쓰셔야 돼요. 거친 걸 써야 돼서 왜 거친 걸 써야 하죠? 이게 게이트가 네네네. 안 갈리고 옆에 게 갈려요. 다른 부분이 갈려야 될 부분이 안 갈려낼 갈리고 부분이 안 갈리고 그 옆에 부분이 갈리거든요. 그러면은 어차피 결론적으로는 안 이쁜 거죠. 하느니 마는 거 이렇게 되는 거라서 그렇게 되는 거니까 조심하셔야 돼요. 이렇게 해서 꿀팁 알려드렸습니다. 카스케님이 하신 말씀도 꽤 맞는 말이고 의외로 저런 팁이 꽤 도움이 돼요. 직접 본인들이 시청자분들이 작업을 하실 때 한번 해보시면 좋을 것 같습니다. 그리고
아니 나는 하체까지 다 해줄 줄 알았는데. 빨리 할게요. 알겠습니다. 빨리빨리 하고. 방송 끝나기 1분 전까지는 해줘야 돼요. 알겠습니다. 예, 무조건 스포츠 프레셔 올리도록 넣고 계셔. 하겠습니다. 프레셔. 압박주지 마요. 그리고 지금 진행이 되고 있는가 모르겠는데 저희 오늘 투표가 있어요 하나. 투표가. 예. 이거 지금 조립하고 있는 키마리스를 받을 수 있는 그래요? 투표를 해주신 분들 중에 이제 추첨을 통해서 보내드리고 있어요. 같이 조립하라고요? 도와드려? 아니요, 괜찮아요. 괜찮아요? 괜찮다는? H인데. 정말로 진짜 정말로? 나 H인데. 나도 자존심 있는데. 알겠습니다. 네네. 빨리 할게요. 투표는 아프리카 방송 내에서 할 수 있습니다. 예, 지금 방송 시청하시는 도중에 투표가 올라갈 거예요. 아직이에요? 투표 띄워주세요. 빨리 띄워주세요. 네네. 올라갈 겁니다. 걱정 마세요. 띄워주신대요. 자존심? 지금 혼자 하시겠다는 게 자존심인 거야, 그러면은? 그런 건가? 컴퓨터도 투표 띄워질 거예요. 걱정 마세요. 그러면 투표가 띄워지는 도중에 제가 또 준비한 것들이 있습니다. 제가 저희 건담을류 그 아프리카 방송국에서 제가 그 이벤트 중에 이제 프라모델 조립하시면서 좀 어렵거나 불편했던 분들, 네네네네. 좀 어렵다 하시는 분들 질문을 좀 받았어요. Q&A를 좀 진행을 했습니다. 저도 아는 한도 내에서는 네네네. 예, 많은 도움 드리던지 하겠습니다. 네네. 그러면 첫 번째입니다. 예, 조립을 하면서 대답을 해주세요. 네네네. 오리 너쿠링님의 질문입니다. 네. 건프라 조립 시에 부품을 잘못 끼워서 결합되었을 때, 네네네. 잘못 끼운 상태에서 결합이 되었을 때, 네네네. 잘못 결합된 부품이 정말로 단단하게 결합되어 있으면 힘을 줘서 빼면 부러지잖아요? 네네네. 근데 또는 플라스틱이 구부러지거나 허옇게 뜨면서 네네네. 손상 없이 쉽게 분해하는 방법을 알려주세요. 손상 없이 쉽게 분해한 방법은 솔직하게 말씀드릴까요? 네. 없습니다. 왜요? 힘들어요. 왜냐면 이게 한번 너무 꽉 껴버리게 되면 이게 틈이 없어지거든요. 이게 껴버리게 되는 상태에서 벌리면 이게 어쨌든 간에 힘을 주게 되고 그게 이제 변형을 일으키게 되거든요. 그렇기 때문에 그렇게 되는데 문제는 그거는 제가 그냥 이렇게 하는 얘기고 정말로 분해를 하고 싶다고 하시면 천상 할 수 있는 방법은 위험하긴 하지만 네. 정말 안 빠진다고 했을 때 네. 근데 틈이 들어갈 수는 있어요. 아트나이프가 아니고 아트나이프가 제일 좋죠. 아트나이프가 얇고 깊숙이 들어갈 수 있어서 좋긴 한데요. 문제가 하나 있습니다. 네. 상처가 안 날 수가 없어요. 상처 벌리다 무조건 보면은 벌리다 보면 플라스틱이 약간 찍히거나 약간 긁히는 상처들은 날 수가 있어요. 그 아트나이프 가지고 뺄 수 있는 방법이 있긴 합니다. 그거를 살짝 넣어서 이게 그쵸. 그걸 해서 너무 벌리려고 하지 마시고요. 이게 여러 군데로 찌르세요. 여러 군데로 넣어서 벌리세요. 여기 예. 앞에 찔러서 벌렸으면 예, 뒤에도 예. 한번 찔러서 벌려주고 밑에도 찌르고 위에도 찌르고 살짝씩 해서 살살 벌려주면서 예, 이게 원형을 돌듯이 이게 주변을 이렇게 벌려주게 되면 달래듯이. 달래듯이. 맞아요. 달래듯이 이렇게 해주시면 충분히 가능성도 있고요. 그나마 상처도 좀 덜 할 수 있는 거가 있으니까 그쵸? 힘으로 하지 마세요. 힘으로 하시게 되면은 100% 손상이 오거든요. 그러면은 부러질 수가 있고 맞아요. 이게 나중에 막 힘 많이 줬다가 얇은 부품은 또 부러지죠? 그렇죠. 엄청 잘 부러지니까 조심하시고요. 이게 이렇게 꽂아져 있다고 생각을 했을 때, 이렇게 꽂아져 있다고 생각했을 때, 이게 이렇게 해야지, 이렇게 해버리면 부러지죠. 여기가 완전히 힘을 받아버려서 그쵸. 손상이 되잖아요. 그렇기 때문에 여기도 살짝 해서 이렇게 좌우를 번갈아 가면서 예, 이렇게 해서 살살 이렇게 빼주는 게 해주면은 좋습니다. 균형을 맞춰줘야 네. 잘 빠지는 거죠. 그렇다고 합니다. 아예 완전히 손상 없이 빼기는 힘들어요. 단단하게 결합이 됐다고 한다면 어쩔 수가 없습니다. 그때는 아트나이프를 살짝 벌려주신 다음에 세퍼레이터라는 도구가 있어요. 파츠 사이 벌려주는 도구가 있는데 그걸 집어넣어서 좀 더 크게 벌리는 방법이 있습니다. 예. 자, 다음 질문이 뚜루뚜 빠라빠님의 질문인데 네. 아트나이프로 파츠를 파먹었습니다. 해결 방법 좀 알려주세요. 아십니까? 파먹었다는 게 뭐 사람마다 케이스 바이 케이스거든요. 그죠? 저도 파먹어요. 저도 가끔 파먹어요. 예, 저도 파먹는데 저 같은 경우는 사실 사포질을 하고 있기 때문에 사포질 깊게 안 들어가요. 상처가 난다는 게 이게 눈에 들어오는 거지 파츠에 손상을 줄 정도로 이게 판손이 되고 그러지는 않거든요. 그렇죠. 그래서 사포질을 좀 해주면 저 같은 경우는 조금 이게 좀 매워지더라고요. 그래서 사포질이기 때문에 매워진다기보단 주변에 갈아서 층을 맞춘다는 게 맞는 거죠? 그렇게 되는 거죠. 그런 것도 있고 이게 되게 어려운 방법인데
퍼티를 이용해가지고 다시 메우는 방법이 있어요. 이게 퍼티가 근데 너무 오래 걸려. 작업이 어렵고 도색까지 해야 돼요. 그리고 이게 색깔이 퍼티는 이게 색깔이 정해져 있어요. 그래서 이게 해놓으면 면은 말일지언정 색깔이 틀려지거든. 그렇죠? 그래서 이제 도색을 그래서 좀, 해줘야 돼서. 전체 도색을 하지 않으면 색깔이 네. 안 맞을 수도 있다는 거. 그리고 지금 조립하고 있는 거는 어제 발매한 제품입니다. HG 아이언블루 도펀스의 키마리스 트루퍼라는 제품이고요. 가격은 한 14,000원 정도. 14,000원 정도 합니다. 저렴한 게 한 14,000원에서 17,000원 정도 해요. 너무 비싸게 생각 안 하셔도 될 것 같아요. 저렴합니다. 의외로. 건프라는 쉬운 취미예요. 쉽죠. 네, 그죠? 다음 질문입니다. 기산의 열혈님 질문인데 저는 건담 조립 중에 먹선 작업이 아직도 막막하기만 합니다. 여러 모델을 손대다 보면 익숙해질 것 같았는데 시간이 지나도 변함없이 힘들기만 하더라고요. 도와주세요, 건더블릭! 이거는요, 제가 답변을 드려도 될까요? 네. 하시죠. 먹선은요, 저도 힘들었어요. 저는 어떻게 했냐면은 먹선 작업을 먼저 하셨던 분한테 어디 먹선을 넣었는가 사진을 찍어달라 그랬어요. 그래서 그거 따라 넣었어요, 처음에. 따라서 똑같은 제품을 사다가 똑같이 따라 넣었어요. 똑같이 제품 먹선 펜 가지고 막 신나게 그어가지고 그 사진 그대로 똑같이 따라 했거든요. 그러면은 좀 편하더라고요. 내가 먹선 괜히 잘못 넣어가지고 이상한 데 먹선 들어가서 잘못 들어가기보다는 이쪽이 훨씬 나으니까 보면서 하는 게 훨씬 더 나을 수도 있거든요. 근데 문제가 있다면은 손을 떨지 않는 게 중요합니다. 그래서 제품을 들고 예를 들어서 이게 부품이라고 쳐봐요, 종이가. 부품이라고 치면은 팔을 들고 이렇게 팔꿈치 떼고 이렇게 하지 마세요. 그렇게 하지 마시고 딱 대고 지지하고 손목까지 지지한 다음에 작업을 하시면 좀 더 편하게 할 수 있어요. 너무 겁먹지 않으셔도 될 것 같아요. 그러다가 이제 좀 더 먹선을 디테일하게 넣고 싶으시면은 디테일하게 좀 더 다른 바리에이션 있는 먹선들을 넣으시면 될 것 같습니다. 저는 개인적으로 저도 한마디 해도 될까요? 네. 저 같은 경우는 먹선이 좀 힘들다고 하시면 이런 데를 중점적으로 한 번씩 해보시는 게 어떨까 싶어요. 이 파츠를 예를 들면 여기 확대가 혹시 이걸로 할게요. 네, 네, 저거로 이걸로 될까요? 해줄게요. 예. 짜잔. 요런 부분 있죠. 어디 화면 밖에 예. 여기. 여기 보시면 여기 이렇게 조그마한 일자, 부분들. 일자로 이렇게 오, 세 개가 네네네네네. 돼 있죠. 네네네. 이게 눈에 띄는 패널 라인이잖아요. 이게, 그쵸. 이게 마이너스 몰드라고 하죠. 이런 거부터 요런 거부터 이렇게 좀 눈에 펜으로 그러니까 이런 거는 솔직히 먹선 펜으로 써도 되잖아요. 그쵸. 예, 그러니까 이런 거부터 천천히 넣어 가보는 걸 해보는 게 좋을 것 같아요. 이게 이런 것까지 다 하시려고 하면 처음에 너무 다 하기면 힘들어요. 여기 안에 이런 것도 먹선하려면 힘들거든요. 무지 힘들어요, 예, 이런 거, 그런 이런 거 하지 거. 마시고 안쪽에. 이렇게 포인트만 되는 이런 부분만 해줘도 맞아요. 충분히 이게 킷이 되게 디테일해 보이거든요. 예뻐지니까 너무 예, 걱정 안 하셔도 될 것 예, 같아요. 이렇게 한번 하시는 게 나을 것 같습니다. 얇게 넣는 것도 질문하셨던 분이 계셨어요. 근데 얇게 넣는 거는 먹선 펜으로 넣고 싶으시다 그러면은 넣으시고 거기를 지우개로 한번 지우세요. 그럼 필요한 부분 남고 나머지 지워지거든요. 또는 넣고 손으로 지우셔도 상관없습니다. 그런 식으로 하셔도 괜찮고요. 다음 질문 읍동네 야구단님. 네, 건담을 완성한 것과 조립하는 것 중에 어떤 게 좋습니까? 완성된 것과 조립하는 것 중에 어떤 게 좋습니까? 그리고 조립을 못하면 대신 만들어주는 것도 있나요? 어떻게 생각하십니까? 저는 이게 건프라에서도 해보니까 느끼는 건데 만드는 재미가 있어요. 있어요. 네. 그건 확실해요. 왜냐면은 프라모델을 사는 이유는 조립하기 위해서거든요. 차라리 이게 대신 조립해주는 곳이라 그러면 보통 의뢰를 맡겨야 돼요. 보통 그러면은 이거 약간 현실적인 얘기긴 한데 돈이 배로 들어요. 네, 그 배로 그, 조립하는 비용을 줘야 돼요. 수고비를 줘야 돼요. 수고비를 줘야죠. 보통 조립만 안 받죠. 그리고 가조립도 받긴 받지만- 받는다고 들었는데 받긴 받지만 네. 그거보다는 의뢰를 맡기실 거면 굳이 그러지 마시고 나중에 돈을 좀 모아서 차라리 도색 의뢰를 하세요. 그게 나을 수도 있어요. 본인이 직접 조립하기 귀찮고 난 완성된 깔끔하고 멋진 모습을 보고 싶다 싶으시면은 그것도 하나의 방법 중 하나입니다. 아니면은 이제 정 나는 조립이 귀찮다. 피규어들도 있어요. 그리고 좀 아쉽긴 한데 그런 것도 있잖아요. 건담은 바리에이션인가요? 네, 로보톤. 네. 로보톤. 피규어들도 예, 있으니까. 그쪽으로 모으셔도 충분히 뭐 디테일도 충분하고요. 가격도 적당하거든요. 뭐 메탈 비드도 있고. 그러니까 그런 쪽으로 가셔도 크게 문제는 없지만 저는 개인적으로는 건프라는 조립하는 맛이니까. 예, 조립하는 재미가 있다는 거기 때문에 네. 너무 추천드립니다. 너무 완성품에
치우치게 되면 완성품만 사게 되니까 프라모델도 한번 직접 조립 한번 해보세요. 네. 다음 질문이 맞네요. 화염 박쥐님입니다. 예. 건담 마커로 붓도색을 했는데 붓자국이 남더라고요. 그리고 색이 대칭 안 맞게 도색이 됩니다. 붓자국하고 색 조절하는 법 좀 알려주세요. 이거는 건담 마커 같은 경우는 당연히 붓자국이 남을 수밖에